ที่อำเภอขุขันธ์ จังหวัดศรีสะเกษ เร่งทบทวนแผนปฏิบัติการตรวจสอบศูนย์อพยพ และความพร้อมของบังเกอร์ และก็หลุมหลบภัย เตรียมความพร้อมรองรับสถานการณ์ตามแนวชายแดนไทยกัมพูชาครับ นายสุวรรณ เนตรเนติกุลครับ นายอำเภอขุขันธ์ เป็นประธานในการประชุมเตรียมความพร้อมรองรับสถานการณ์ชายแดนไทยกัมพูชา ที่ห้องประชุมไกรภักดี ชั้น 2 ที่ว่าการอำเภอขุขันธ์ โดยที่ประชุมครับได้ทบทวนแผนปฏิบัติการพิทักษ์พื้นที่ส่วนหลังของอำเภอ พร้อมทบทวนคำสั่งการจัดตั้งศูนย์อำนวยการเฉพาะกิจการพิทักษ์พื้นที่ส่วนหลัง เพื่อให้ทุกหน่วยงานสามารถปฏิบัติหน้าที่ได้อย่างเป็นระบบและก็รวดเร็ว นอกจากนี้ครับยังได้ตรวจสอบความพร้อมของศูนย์อพยพและก็ศูนย์พักพิงในพื้นที่ประจำปี 2569 รวมถึงรับทราบความคืบหน้าการก่อสร้างบังเกอร์และก็หลุมหลบภัย เพื่อเสริมความปลอดภัยให้กับประชาชนในพื้นที่ พร้อมร่วมกันถอดบทเรียนปัญหาอุปสรรค และข้อเสนอแนะจากการดำเนินงานที่ผ่านมา เพื่อนำไปปรับปรุงแผนการปฏิบัติให้มีประสิทธิภาพหลายยิ่งขึ้น ซึ่งการประชุมในเทื่อนี้ครับ ก็มีหัวหน้าส่วนราชการ ผู้แทนโรงพยาบาลขุขันธ์ ผู้แทนสถานีตำรวจภูธรทั้งสามแห่ง องค์กรปกครองส่วนท้องถิ่น กำนันทุกตำบล และก็หน่วยงานที่เกี่ยวข้องเข้าร่วมอย่างพร้อมเพรียง สะท้อนให้เห็นถึงความร่วมมือของทุกภาคส่วน ในการเตรียมความพร้อมดูแลความปลอดภัย และก็สร้างความเชื่อมั่นให้กับประชาชน ในพื้นที่ของอำเภอขุขันธ์อย่างเต็มกำลังครับ